흑생머리김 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 네, 지금 파란머리김 안녕하세요 흑생머리김입니다 우선 24번째 생일 축하드립니다 여러분 잘 챙기시고 행복한 하루 보내셨으면 좋겠네요 맛있는거 많이 드시고 생일 아니면 생신축해 너 죽을래? 생신 축하드립니다 서울트차 흑생머리김 생신 축하드립니다 나 죽을래? 네 다 사다 생신 축하드립니다 생신 축하드립니다 내가 그렇게 놀랐어 안왔어 나 특혜 못해 흑생머리김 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 흑생머리니깐 남집사님한테서 감탄사지마 행동시간 대행히 생일 축하합니다 행복한 시간 오하 사람들이랑 하고싶은거 있으니 수고하셨습니다. 수고하셨습니다.